เอา ครับ มาแล้วครับ มาฮอดมาถึงก็มาว่างครับ เป็นเห็ดปวก เห็ดปวก เห็ดผอ เห็ดปวกขาว เห็ดปวกงามๆ เห็ดปวกงามๆ สวยๆ หลาย เอามาเบิ่งทางนี้ บ่ว่าหอยบ่ทันได้หลายค่ะ จิโป่ม มี จิโป่ม ว่าคักแท้ จ้า ถุงละ 120 จ้า หอยหอม หอยบ่หอม เห็ดปวกงาม ๆ เอาหอยมาก็บ่ติดหน้าแข็ง แต่บ่เฮ็ดจั่งใด โอ้ จิโป่ม คักหลาย เต็มกะตาโปโล บักหอม โป่มกุดนี่ก็ลาวแม่นความลาว จิโป่มกุด มันจะสดคือกันค่ะ เขาเอามาทาง ของใหม่ๆ สดๆ แล้วอะ หอยหอมจ้า หอยหอมจ้า หอยหอม หอยหอม เห็ดปวก แต่ก็ว่างนำคนหุ่มจะเห็ดปวก คนบ่หุ่มคือมื้อนี้ แม่นอยู่ทางบ้านก็ ทางบ้านก็ออกคือกันนี่ เห็ดผอเขาก็เก็บมื้อได้มื้อละ 2-3 โลอยู่ จั่งว่าบ่คือคักเนาะ แต่เขามาวางลงคนหุ่มใส่โลด อ่ะ อันมาทางนี้จักหน่อยหนึ่ง เป้ง เป้ง เป็นเป้ง แม่เป้ง ปลาหมกมาเรียบร้อย เอา 120 ตัวใหญ่ๆ 120 แล้วว่า 50 ตัว 50 ตัว 50 ตัวขาย 120 แต่ว่าตัวใหญ่ของเราอยู่ครับ ตัวใหญ่ๆ ตัวใหญ่ๆ ตัวใหญ่อีหลี ต้องอุ้มปีกัน 50 ว่าซั่นซะ มี 50 โต ต้องกัก 80 โตค่ะ กำลังใส่เสื้อกั๊ก อีกบ่อนหุ้มก้น ข่อยมีสองว่าซั่น มันบ่เอาว่าซั่น มันเว้าหลาย ข่อยจัดการ ใส่โตนมัน เว้าแล้วว่าอยากได้เสื้อนั่นเสื้อนี่ หุ้มโตอยู่ที่โตหนึ่ง เห็นบ่ว่าคนที่แบบ ตัวใหญ่ เอาบ่ล่ะวะ ตรงนี้มัน 200 จ้ะ 120 จ้า เห็ดบดแกง ตัวนี้ก็คือ 20 บาท 400 จ้า เอา เที่ยวแรกแหกมันของเรือเที่ยวครับ เรือเที่ยวบ้านใหม่สิงห์สัมพันธ์ เรือเที่ยวมาฮอดมาถึงแล้ว สองลำนั้นเป็นเรือบ้านครับ เป็นเรือหมู่บ้าน เพิ่นมาฮอดแต่เช้า เป็นเรือแม่ค้า อันนี้เป็นเรือเที่ยว เรือเที่ยวหรือว่าเรือโดยสารนั่นแหละครับ เรือแล่นโดยสารประจำท่าบ้านด่าน กับท่าบ้านใหม่ ท่าบ้านใหม่นี่อยู่ฝั่ง สปป.ลาวครับ ท่าบ้านด่านอยู่ฝั่งไทย ท่าบ้านด่าน ท่าบ้านด่าน อำเภอโขงเจียม จังหวัดอุบลราชธานี ฝั่งนั้นก็เป็นท่าบ้านใหม่ มีสัมพันธ์ ฝั่ง สปป.ลาวครับ พากันหิ้วขึ้นมานะครับ เป็นปูเป็นปลา ปูปลาหน้าน้ำ เพิ่นก็เริ่มหิ้ว เป็นหัวหอย เป็นเห็ด ตาเห็ดเด้อ เห็ดคักๆ เด้อหั่น โอ้ กบก็มีว่า ซ่อมไปท้องขาวเห็ดอันฟานอยู่กัน เอา เดี๋ยวผมจะพานำขึ้นไปเบิ่งครับ เบิ่งภาพบรรยากาศเพิ่นขึ้นมาซะก่อนจักหน่อยหนึ่ง ดูภาพบรรยากาศจักหน่อยหนึ่งก่อน นี่ เพิ่นกระจายค่าโดยสาร มีค่าโดยสาร กำลังขึ้นมาครับ เที่ยวแรกของเรือบ้านใหม่ เดี๋ยวพาย่างนำก้นนำก๋อยเพิ่นขึ้นไปก่อน เอานำไปเบิ่งว่ามี โอ้ ซ่อมไปเอิกขาว ท้องขาวเห็ดจานพานอยู่ เอาไปเบิ่งหมู่ก่อนหน้าประธานนี่ นี่แหละครับ เพิ่นก็กำลังถ่าด่านเปิดครับ ผู้ใดมาฮอดมาถึงก็มายืนออกันอยู่นี่แหละครับ มายืนออยืนถ่า นี่ ถ่าด่านเปิด จักวางจักข้าว เอา จิโปม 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 เราอยากจะละเข้ากล้อง เราอยากจะละเข้ากล้อง มาเบิ่งทางเพียนนี่ ไปฝากมาเด้อ เห็ด เห็ด ลุงจะพาเด้อ มันถามน่ะ คือบ่ใครลูกเต้น อู้ กบเรามือตามองกล้องอยู่ ได้แล้วเจ้าของ นั่นๆๆ เห็ด เจ้าของมาบ่ฮอด เพิ่นมาแล้วครับ มาแล้ว เดี๋ยวไป เจ้าของมาบ่ฮอดอยู่ จักบาทครับ นี่ 200 เนาะ 200 จะใช้บ่แน่ งามนะ นี่เห็ดแบบของเพิ่นแหละ งาม งาม แต่ว่างามคม แต่ว่า อู้ กบเรา กบเรา โอ้ หิ้วขึ้นมาละปลา อู้ เราเปิดเลย เราเปิดเลยครับ ทางนี้เราเปิดแล้ว พามาเบิ่งกบครับ กบ เบิ่งมาโลดกบครับ ดูเอากบ เบิ่ง เบิ่ง กบเป็นกบ หักขาเหรอบ่เนี่ย หักขาแล้ว ก็ใส่ขีด ก็ใส่ขีดมาเลยครับ โลเท่าไหร่หั่น โล 150 บ่ให้หัว กบแต่ธรรมชาติ กบธรรมชาติ คากหลายใส่ขิงมาพร้อม อันน้อยอยู่นี่ ไข่มดแดง มีเห็ดเผาะอ่อนพี่น้อง กบก็มีเด้อจ้ะ กบเรียบๆ กบแต่ธรรมชาติ ธรรมชาติ กบธรรมชาติ บ่แม่นกบเลี้ยงเด้อครับ อันนี้บ่แม่นกบเลี้ยง บ่แม่น โลเดียวนี่เห็ดเผาะ จังได๋ก็บ่แม่นกบธรรมชาติ กบนา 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 โล 400 นะ ราคาสิฮะ โล 105 โลละ 150 บาท เนาะ เป็นถึงว่า เห็ดปวกหลายเด้อครับ อันนี้เนี่ย เอาอวยมาทางนี้ไว้ กบเขียด อยากกันเบิ่งอยู่หั่น คักหลาย อึ่งก็ยังมีอยู่ อันอึ่ง อึ่งก็ยังมีอยู่เด้อครับ คักหลาย อันเห็ดผึ้ง เห็ดผึ้งหวาน นั่นดิ นั่นดิ เห็ดผึ้งหวาน ดอกบานดอกตูมมีเบิด เอา ของกินเนี่ยธรรมชาติ อึ่งก็ยังมีอยู่เด้อครับ อึ่ง อึ่ง อึ่งอ่าง โอ้ เห็ด อาทิตย์ก่อน อึ่งโลละ 150 กับ 250 แต่ว่ารอบนี้ 50 ก็นั่นเลยเห็ดตัวนั้น เห็ดเผิ้งตัวนั้น นั่นเห็ดเผิ้งนั่น เอาแม่ เผิ้งคนละเผิ้งแล้วว่า เฮ้ย อยากจะบอกเห็ดเผิ้ง มันคนละเผิ้งแล้วว่า แม่น แต่เพิ่นว่าเผิ้งเขา เอาก็ไปเสียนะแม่ ตัวนี้มันเข้ากระโดดดิ้น ตัว 10 บาทนะแม่สาว เอา เออ บ่ได้แล้ว บ่ได้ก็สิบ่ได้กินแล้ว เออ มันเก็บได้แค่ของนึงก็จะไปจะมาอยู่ที่ไหนกับพี่ก็เอาจบ บ่ได้ก็บ่ได้กินแล้ว มีเงิน 30 เอง คักหลาย เอ้า กุ้ง โอ้โห กุ้งอันนี้ กุ้งใหม่ๆ สดๆ ยังมีชีวิต มันก็จะกบนะครับ กบ โอ้ย คักหลาย บรรยากาศคึกคัก คึกคัก